มา สวัสดีครับ พ่อแม่พี่น้องป้องปายสู่ทุกคน มาพ้อกับบ่าวหลัดอีกคือเก่า มาพี่น้อง มื้อนี้กินขนมจีนครับผม แซ่บๆ เลยพี่น้องเนี่ย เด้อ ผู้ใดอยู่ไกลอยู่ไกลมากินนำบ่าวหลัดนี่พี่น้อง ขนมจีนน้ำยาป่าพี่น้อง ใส่ทุกอย่างเลยครับผม นี่ แซ่บๆ เลยครับผม มีมะระ แล้วก็ใส่ลูกชิ้น มา ผู้ใดอยู่ไกลอยู่ไกลมากินนำบ่าวหลัดเด้อพี่น้อง แซ่บๆ เลย ปรุงนิดหน่อยนะพี่น้องเด้อ ขอโทษขออภัย ฝากกดไลค์กดแชร์กดติดตามบ่าวหลัดเด้อพี่น้อง ผู้ใดมักกินก็ ผู้ใดมักกินเผ็ดก็แล้วแต่เด้อพี่น้องเด้อ แซ่บๆ เลย แต่บ่าวหลัดมักกินเผ็ด แหม หาบ่ได้ก็คือกะปิ พริกสดพี่น้องเนี่ย กะปิ มามามา แซ่บๆ บ่าวหลัด แซ่บเหมือนกัน สามเลยพี่น้อง ขออนุญาตใส่มือเด้อพี่น้องเด้อ กินครับ เห็นเขากินใส่มือ ตอนอยู่ลุ่มเลยพี่น้อง เอ้ย ไหลลงไปแล้ว มา แซ่บๆ ใส่มือคักเลยมา ได้ไหมครับ จริง อร่อยมาก ใส่พริกขั่ว อร่อย ครบทุกอย่างเลย โหระพา ขนมจีนน้ำยาป่า อร่อยมาก เส้นขนมจีนมันจะขาดพี่น้องเอ้ย เส้นบ่งาม กระชาย สำหรับคลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับ ฝากกดไลค์ กดแชร์ กดติดตามให้บ่าวหลัดหน่อยด้วยพี่น้อง ขอบคุณครับ